พ่อกานต์ชัยออกมาเคลื่อนไหวแบบนี้ในรอบ 3 ปี หล้าน้อยอุ๋งอิ๋ง เคลื่อนไหวแบบใดนั้น ก่อนอื่นขอกล่าวคำว่าสวัสดีครับผม สวัสดีพี่น้องครับ ป้องปายมิตรหมอแคน แฟนหมอลำ ยินดีต้อนรับเข้าสู่ช่องไทยศรีเกตชาแนล สวัสดีไปยังแฟนคลับ FC สาวน้อยเพชรบ้านแพง แฟนคลับ FC หล้าน้อยอุ๋งอิ๋งสู่คู่สู่คนเด้อครับเด้อ เป็นที่ทราบกันดีครับ มื้อนี้เป็นมื้อครบรอบ 3 ปี ที่หล้าน้อยอุ๋งอิ๋งได้มายืนอยู่บนเวทีสาวน้อยเพชรบ้านแพง หลายผู้หลายคนเข้าไปแสดงความคิดเห็น เข้าไปคอมเมนต์มากมาย ทางช่องพ่อแม่อุ๋งอิ๋งแฟนเพจ อีกหลายๆ ช่องที่นำเสนอข่าวเรื่องราวเกี่ยวกับหล้าน้อยอุ๋งอิ๋ง หนึ่งในนั้นครับ มีพ่อฮัก อย่างพ่อกานต์ชัยก็บ่พลาดครับ ที่สิออกมาเคลื่อนไหว ถึงลูกสาวฮักลูกสาวแพง อย่างหล้าน้อยอุ๋งอิ๋ง ถึงตัวจะไกล แต่ใจยังคิดถึงกันสม่ำเสมอ พ่อกานต์ชัยได้ออกมาเคลื่อนไหวถึงหล้าน้อยอุ๋งอิ๋งแบบนี้ครับพี่น้อง ครบรอบ 3 ปีแล้ว ขอให้อีหล้าเฮงๆ ปังๆ รวยๆ ตลอดไปเด้อลูก พ่อกะฮักอีหล้าคือเก่า อยู่ในใจเสมอ พร้อมใส่อีโมจิรูปหัวใจสีแดงสามดวง เป็นแบบนี้ครับพี่น้อง เพิ่นก็ได้โพสต์รูปที่เคยถ่ายกับหล้าน้อยอุ๋งอิ๋ง ภาพแรกเป็นแบบนี้ครับ เป็นภาพที่อยู่บ้านหล้าน้อยอุ๋งอิ๋ง ภาพที่สอง เป็นภาพนี้ พี่น้องหลายผู้หลายคนคือสิจำได้ แสดงอยู่ทางกาฬสินธุ์ ถ้าจำบ่ผิด ที่หล้าน้อยอุ๋งอิ๋งใส่ชุดแบบนี้ และอีกภาพครับ เป็นภาพนี้ นี่คือภาพที่พ่อกานต์ชัยเพิ่นได้เอาลง อีกภาพหนึ่ง ก็เป็นภาพนี้ครับ นี่คือความฮักความแพงครับ ที่มีให้กับหล้าน้อยอุ๋งอิ๋ง พ่อกานต์ชัยถือว่าเป็นผู้แรก ที่ได้พาหล้าน้อยอุ๋งอิ๋งไปเยี่ยมไปเยือนทะเล เป็นครั้งแรกของหล้าน้อยอุ๋งอิ๋ง ที่มีคนพาไปเที่ยวอย่างจริงๆ จังๆ ไปเล่นน้ำทะเล ไปลงน้ำทะเล ไปซิมน้ำทะเลอีกต่างหาก แรกเริ่มเดิมทีเฮาสิเห็นครับ พ่อกานต์ชัยเป็นพ่อหยังครับ เป็นพ่อฮัก พ่อฮักตั้งแต่แรกเริ่มเลย ยามมื้อใดหล้าน้อยอุ๋งอิ๋งนี่ ลงจากรถบัส มื้อใดมีเวลา พ่อกานต์ชัยก็สิพาไปนำ อย่างพาไปเที่ยวทะเล พ่อกานต์ชัยก็เป็นผู้พาไป พาไปหม่องหั้นหม่องนี้ ณ ตอนแรกๆ เฮาสิได้ยินชื่อพ่อกานต์ชัยว่าพ่อหนุ่ม ที่คอยเบิ่ง ที่คอยแยงหล้าน้อยอุ๋งอิ๋ง ติดตามหล้าน้อยอุ๋งอิ๋ง พ่อกานต์ชัยนี่เพิ่นก็มีความฮักความศรัทธาในโตในตนหล้าน้อยอุ๋งอิ๋งบ่น้อยครับ เพิ่นมีความเชื่อ ความเชื่อในจิตในใจของเพิ่น ตั้งแต่แรกเริ่มเดิมที พี่น้องลองไปเบิ่งคลิปเก่าๆ ที่เพิ่นเว้าถึงหล้าน้อยอุ๋งอิ๋ง ว่าหล้าน้อยอุ๋งอิ๋งเป็นแบบนั้นเป็นแบบนี้ แม่นหยังเพิ่นจั่งฮัก แม่นหยังเพิ่นจั่งแพง แม่นหยังเพิ่นคือศรัทธาในโตตนของหล้าน้อยอุ๋งอิ๋ง ถือว่าเป็นพ่อฮักอีกผู้หนึ่งที่หยังครับ ที่อยู่กับหล่าน้อยอุ๋งอิ๋ง และมีใจเป็นหนึ่งเดียว สังเกตครับ ผู้ใดที่ฮักหล่าน้อยอุ๋งอิ๋ง ปฏิบัติดีกับหล่าน้อยอุ๋งอิ๋ง บุคคลเหล่านั้นจะได้รับในสิ่งที่ดีๆ เสมอ ผู้ใดเฮ็ดในสิ่งที่บ่ดีบ่งามกับหล่าน้อยอุ๋งอิ๋ง คิดร้ายกับหล่าน้อยอุ๋งอิ๋ง ผู้นั้นก็สิได้ออกห่างไกลจากหล่าน้อยอุ๋งอิ๋งไปโดยปริยาย ถือว่าหล่าน้อยอุ๋งอิ๋งนี่มาแบ่งหยังครับ แบ่งภาคของคนดีกับคนบ่ดี ออกจากองค์กรสาวน้อยเพชรบ้านแพงก็ว่าได้ ผู้ใดคิดดีต่อองค์กร อยู่ได้ดน อยู่ได้ทน อยู่ได้นาน และก็ได้รับความเมตตาจากมิตรหมอแคน แฟนหมอลำ ถ้าผู้ใดคิดบ่ดีกับหล่าน้อยอุ๋งอิ๋ง ผู้นั้นก็สิบ่ได้รับความเมตตาจากแฟนคลับ FC เฉกเช่นเดียวกัน นั่นคือความเป็นมาเป็นไปครับ ตั้งแต่แรกเริ่ม พ่อการชัยนี่ เพิ่นก็ให้ความฮักกับหล่าน้อยอุ๋งอิ๋งตั้งแต่แรกเริ่ม เกิดจากหยังครับ ความสงสาร สงสารเด็กน้อยผู้หนึ่ง ที่ต้องจากบ้าน จากเมือง จากพ่อจากแม่ ตอนช่วงแรกๆ นี่ หล่าน้อยอุ๋งอิ๋งมากับรถบัสคนเดียว พ่อแม่ขี่รถนำก้นมาต่างหาก จนกระทั่งได้นั่งรถตู้ บอสโจได้ยกรถตู้ให้ ณ ขณะที่กำลังมีชื่อมีเสียงขึ้นมา มีคนฮู้จักมากมาย จั่งได้ยกรถตู้ให้เอาไปใช้ไปสอย ด้วยความเกรงอกเกรงใจครอบครัวหล่าน้อยอุ๋งอิ๋ง เมื่อมีเงินมีคำก็ได้ออกรถตู้เป็นของเจ้าของ พร้อมกับส่งรถกลับคืนไปสู่องค์กรสาวน้อยเพชรบ้านแพง พ่อการชัยก็เป็นผู้หนึ่งครับ ที่ได้ซัพพอร์ตมาตั้งแต่แรกเริ่มเดิมที อย่าลืมอย่าพลาดครับ ค่ำคืนนี้ ที่หน้าว่าการอำเภอเริงนกทา จังหวัดยโสธร คอนเสิร์ตสาวน้อยเพชรบ้านแพง ครบรอบ 3 ปี หล่าน้อยอุ๋งอิ๋ง เกิดขึ้นแน่นอนในค่ำคืนนี้ ผู้ใดอยู่ใกล้ก็อย่าลืมไปให้กำลังแรงเชียร์ แรงใจสาวน้อยเพชรบ้านแพง หล่าน้อยอุ๋งอิ๋งกันหลายๆ เด้อครับเด้อ พ่อการชัยก็ไปพักอยู่ทางพู้นครับ เพชรบูรณ์ ก็ยังว่าครับ ตัวอยู่ไกล ใจยังห่วงหา และคิดถึงตลอดเวลา คลิปนี้ฝากต้อนมิตรหมอแคนแฟนหมอลำ เอาไว้แต่เพียงส่ำนี้ อยู่ดีมีแฮงสู่คู่สู่คน พ้อกันคลิปหน้า สบายดีครับผม